ข่าวลือหนาหูว่านางเอกประจำวงหมอลำดัง หลังลาลงแล้วบอกว่าจะบ่ไปขึ้นกับวงใด แต่ที่ไหนได้ ข่าวลือมันออกมาว่ากำลังดักซุ่มที่จะขึ้นกับวงใหม่ โดยที่บ่ทันบอกชื่อวงเทื่อว่าซั่น กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยอีกแล้วในเช้ามื้อนี้ เป็นเรื่องราวข้อมูลข่าวสารค่อนข้างว่าถ้ามันแม่นความจริง มันก็คือสะเทือนวงการ บางคนจะต้องได้กินอาหารเม็ดพุ้นแหละ ทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งลาวแล้วก็ฝั่งไทยเนาะ FC คอหมอลำทั้งหลาย FC สาวน้อยลำเพลินโชว์ FC น้องฮักแพง FC เสียงวิหค FC พงนก พงศกร แล้วก็ FC ของอีหล่าอาอายเนาะ มาพบมาพ้อกันเช้านี้ มันอาจจะบ่เกี่ยวกับสองวงนี้ก็เป็นไปได้ เพราะว่าบุคคลที่เจบ่าวลาวจะเอ่ยถึงนั้น เพิ่นได้ลาลง หลังจากมื้อปิดฤดูกาลไปเป็นที่เรียบร้อยแล้ว แล้วก็คิดว่าตอนลาลงมันก็ชัดเจนแล้ว เขาก็ไปกราบไปลา ไปร้องห่มร้องไห้ เสียน้ำตงเสียน้ำตา เฮ็ดให้หลายคนอีดูสงสาร ว่านางเอกคนนี้ไปลามาคอบเนาะ ตามใจจริงเพิ่นก็บ่อยากออก เพิ่นก็บ่อยากไปจากวงตัวนี้ เพิ่นก็บ่อยากหายไปจากวงการว่าซั่นเด้ ด้วยความว่าสุขภาพร่างกายบ่แข็งแรง เจ็บออดๆ แอดๆ ตอนอยู่ในฤดูกาลก็ลาลง บ่แม่นลาลง ลาไปโรงหมอกโรงหมอก็หลายเทื่อ จนเฮ็ดให้น้องฮักแพงได้รับโอกาสนั้น ได้ไปแทนหลายครั้งก็หลายคราเนาะ ก็คิดว่ามันจะบ่มีข่าวๆ อีหยังแล้ว ลาวลาลงก็ลงไปเรียบร้อย เพราะมันชัดเจนแล้ว แต่ที่ไหนได้ มื้อวานนี้มีข่าวหลุดออกมา คันถ้ากรณีว่าเพจข่าวเกี่ยวกับหมอลำหลุดออกมาแนวนี้นะ เกือบว่าทุกราย คันเขาว่าขึ้นก็ขึ้นทุกราย ท่านผู้ชมเอ้ย แล้วมาเบิ่งดูว่านางเอกคนนี้มันจะขึ้นหรือว่าบ่ขึ้น จะเฮ็ดตามคำเว้าตนเองได้หรือบ่ จะบ่กินอาหารสุนัขหรือบ่ เดี๋ยวข้อยจะไปอ่านสู่ฟังเด้อ ข่าวลือที่ออกมาก่อนหน้านี้ ลือกันว่านางเอกก้อยชาลินี ที่เพิ่งลาลงจากวงสาวน้อยลำเพลินโชว์ เตรียมจะขึ้นวงใหม่ ล่าสุด คุณตึกตึกผู้จัดการน้องก้อยออกมาโพสต์ชี้แจงแล้วว่า บ่ต้องซาต้องลือเด้อ ว่าซั่น ฤดูกาลนี้บ่ได้ขึ้นวงใดครับ คำตอบอยู่ในคลิปมื้อกราบลาผู้บริหาร มื้อปิดวงแล้วครับ แฮชแท็กก้อยชาลินี แฮชแท็กสาวน้อยเพลินแพง แฮชแท็กสาวน้อยลำเพลินโชว์ แฮชแท็กลำเพลินสตอรี่ ท่านผู้ชม ผู้จัดการของก้อยชาลินีออกมาตอกย้ำว่าฤดูกาลนี้เด้ ฤดูกาลนี้ยังบ่ขึ้นกับไผ แต่ฤดูกาลหน้าอีก 2 เดือนข้างหน้านี่นะ แสดงว่าขึ้น มันเป็นไปได้จั่งใดวะ ฤดูกาลนี้ก็คือในช่วงนี้แหละ อยู่ในช่วงปิดโตของฤดูกาลนี้ บางวงก็ปิดไปแล้ว บางวงยังบ่ทันปิด ก็ยังเอิ้นว่าฤดูกาลนี้ได้ แล้วทุกวงใหญ่ๆ น่ะ ปิดเพียงแต่ 2 เดือน ฤดูกาลนี้บ่ขึ้น แสดงว่า 2 เดือนนี้จะขอไปพักโตพักใจ ไปโรงหมอกโรงหมอ ไปปิ้นไปปัวให้มันแล้ว และอีก 2 เดือนข้างหน้าที่จะเปิดฤดูกาลหน้า แม่นขึ้นแท้แน่นอนแม่นบ่ ตามที่ผู้จัดการว่า เอ้า แล้วเป็นหยังต้องลาลงจากสาวน้อยลำเพลินโชว์ ยากบ่ยาก เจ้าก็ปิดฤดูกาลแล้ว คันเจ้าเต็มใจที่จะอยู่ เจ้าก็เอาเวลานี้ไปปิ้นไปปัวสุขภาพร่างกายเจ้าติล่ะ ฤดูกาลหน้าเพียงแต่ 2 เดือนเจ้าก็ขึ้นติ คันอิงตามคำเว้าของผู้จัดการได้ ฤดูกาลนี้ยังบ่ขึ้นกับวงใดเทื่อครับ ฤดูกาลนี้ แล้วฤดูกาลหน้าจะขึ้นแม่นบ่ อันนี้คือคำถามของบรรดา FC แฟนคลับนะ เขาก็มีสิทธิ์สงสัยได้ เพราะว่าเจ้าเว้าแนวนี้ หรือเป็นหยังเจ้าบ่บอกว่าฤดูกาลนี้และฤดูกาลหน้า อันใกล้ๆ นี้บ่ขึ้น เพราะว่าร่างกายบ่ทันแข็งแรง แต่ถ้าอีก 2 เดือนเห็นนางเอกก้อยขึ้นนะ กระแสนี่วือวาขึ้นแน่นอน คิดตอนไปเห็นฮ้องห่มฮ้องไห้ บ่อยากไปฮ้องไห้กราบลาแล้วยังบ่แล้ว ไปฮ้องไห้อยู่บนเวทีคล้ายๆ คือว่าเสียกำลังอกเสียกำลังใจแฮงๆ แบบว่าในโอกาสชีวิตหม่อๆ นี่ กูคือสิบ่ได้ขึ้นวงหมอลำแล้วนะ เพราะว่าหลอดเสียงกูบ่ดี เสียงคอกูบ่ดี กูอักเสบ แต่ถ้าอีก 2 เดือนข้างหน้าเห็นไปเคลื่อนไหวกับวงใดวงหนึ่ง โอ้โห อาหารเม็ดต้องมาแล้วแหละ เอฟซี แฟนคลับคือจะเอาอาหารเม็ดไปหว่านไปนั่นอยู่หน้าเวทีใด คิดดีๆ ก่อนจะเฮ็ดหยังเนาะ คันกรณีว่าอีก 2 เดือนข้างหน้าวงใดวงหนึ่งเปิดฤดูกาลมาเห็นเจ้าไปขึ้น มันบ่เมคเซนส์กับสิ่งที่เจ้าเว้า เจ้าไปกราบลาฮ้องห่มฮ้องไห้ ว่าร่างกายบ่แข็งแรง บ่อยากลาลง ลาลงเพราะร่างกายแข็งแรง ลาลงนี่เพราะร่างกายเจ็บปวด เข้าโรงหมอตลอด รู้สึกผิดหวังกับตัวเอง ที่เฮ็ดหน้าที่นี้บ่ล่อน ยามใดก็คอบไปโรงหมอ แล้วอยู่บ่อยู่แล้วลา 2 เดือน 2 เดือนนี่ลาบ่ลามันก็ช่วงปิดฤดูกาลอยู่แล้ว วิด 2-3 เดือนปุ๊บ ฮอดมื้อเปิดฤดูกาลเห็นไปขึ้นกับวงใหม่ โอ้ มันบ่เมคเซนส์กัน คันกรณีว่าเจ้าจงใจที่จะไปขึ้นกับวงใหม่ในฤดูกาลหน้า เจ้าก็บ่จำเป็นต้องลาออกสาวน้อยลำเพลินโชว์ก็ได้ เจ้าเอา 2 เดือนนี้ไปปิ้นไปปัวของเจ้า แล้วเจ้าก็มาขึ้นต่อได้ ถ้าว่า 2 เดือนนี้มีการขึ้น เจ้าจะเอาคำแก้ตัวตัวใดมาบอกให้เอฟซี แฟนคลับ ผู้เห็นอกเห็นใจมื้อที่เจ้าลาลง แต่ข้อยเชื่อว่าในแวดวงการหมอลำไทย มันจะเป็นแบบนี้จนกลายเป็นอาจิณ จนกลายเป็นเนื้อร้าย จนกลายเป็นวิธีปกติที่บรรดาศิลปิน เอามาเป็นข้ออ้างในการลาลง เป็นแบบนี้เกือบทุกคนเลย ลาลงจะไปเฮียนต่อ ลาลงจะไปปิ้นปัวสุขภาพบ่แข็งแรง ลาลงจะไปดูครอบดูครัว ลาลงไปเบิ่งพ่อเบิ่งแม่ บ่มีผู้ใดเบิ่งพ่อเบิ่งแม่ ลาลงแล้วอาทิตย์หนึ่งเห็นไปขึ้นวงนั้น อาทิตย์หนึ่งไปขึ้นวงนั้น ซึ่งมันจะแตกต่างเนาะ มีผู้เดียวคือแม่ติ๋มคือชัดเจนที่สุด แม่ติ๋มลาลงก็บอกว่าหมดสัญญา แล้วก็โพสต์ก่อนหน้านี้ บ่อนใดสบายใจ บ่อนใดบ่สบายใจ บ่อนใดมีเกียรติ บ่อนใดบ่มีเกียรติ ลาวชัดเจน ลาวลาลงแล้วก็ไปขึ้นวงใหม่ ลาวชัดเจน บ่อ้อมค้อมกับผู้ใดเนาะ โอเค และข้อยก็เชื่อว่านางเอกก้อยคงสิจะบ่ยอมเป็นแบบนั้นดอก สุขภาพร่างกายลาวบ่แข็งแรง แล้วก็คงภายในปีหนึ่งนี่ เจบ่าวลาวคิดว่านางเอกก้อยคงจะบ่ไปขึ้นกับวงใดแน่นอน อยู่ปิ้นปัวตัวตนของตัวเองฮอดปีหนึ่ง บ่เว้าฤดูกาล คันว่าฤดูกาลนี้บ่ขึ้น แสดงว่าฤดูกาลหน้าจะขึ้นแม่นบ่ ฤดูกาลนี้กับฤดูกาลหน้ามันห่างกันเพียงแต่เดือน 2 เดือน แต่สำหรับข้อยคิดว่า เจบ่าวลาวคิดว่านะ ฤดูกาลนี้บ่ขึ้น ฤดูกาลหน้านางเอกก้อยก็คงจะบ่ขึ้น ต้องปิ้นปัวรักษาสุขภาพตนเองซะก่อน แต่ว่าปีหน้านี่ก็บ่ขึ้น อีกปีหนึ่งข้างหน้านี่แหละ นางเอกก้อยจึงจะรับงาน ซ้าที่ข้อยคาดเดานะ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญจะกดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี